아주 잘하는 그런 말씀인데요. 오늘 제가 말씀을 준비하면서 이번 주일에 교회 오시는 분은 참 복되신 분이다 그렇게 생각을 했습니다. 왜냐하면 이 안에 우리가 지금까지 상상할 수 없어 생각할 수 없었던 많은 이런 그 비밀이 들어가 있게 되는데, 오늘 말씀의 이제 제목을 모닥불가의 베드로 이렇게 이제 정하면서, 자, 이 광경은 예수님께서 조금 전에 식사를 하시고 그러니까 마지막 유월절 식사를 하시고 지상에서 마지막 저녁 식사입니다. 그리고 성찬식을 제정을 하셨습니다. 그래서 떡을 놓고 또 잔을 놓고 제자들에게 주시면서 이것을 행하라고 말씀을 하셨죠. 시간이 없게 되는 다음에 이제 베드로로 넘어가면, 우리는 이 베드로에 대해서 설교를 한다면 아마 끝없이 할 수가 있을 것입니다. 아마 이 베드로에 대해서만 시리즈로 공부한다고 하더라도 우리가 아주 많은 시간을 소비해도 다 알 수가 없겠는데, 우리는 베드로가 세 개의 이름을 가지고 있는 사람이라는 것을 이제 먼저 생각했으면 좋겠습니다. 시몬 베드로 이렇게 부르죠. 시몬이고 베드로인데, 예수님께서 그를 부르신 후에 게바라고 하는 우르의 아들이라고 하는 The Son of Thunder 그 이름을 하나 붙여주셔서 이름이 세 개입니다. 그리고 이제 갈릴리 지역 베세다에 고기잡이를 하다가 예수님께로부터 부르심을 받았고, 아버지가 요나라는 것 외에 동생이 앤드루라는 거, 안드레라는 거 이름 외에 또 아내가 있어서 그 장인이 병들었을 때 예수님이 고쳐주셨고, 초대교회에 선교 여행을 다니면서 아내를 동반하고 다닌 유일한 사도 중에 한 사람입니다. 많은 얘기가 이제 있겠습니다만은 오늘 그 8번째 가보면 예수님을 모른다고 부인을 했고, 그리고 이제 베드로의 이름은 오늘 저녁을 중심으로 해서 더 이상 나오지 않습니다. 그러다가 부활한 후에 베드로가 다시 등장을 하고, 그리고 주님께서 맡기신 일을 하게 되는데, 여기서 베드로는 아주 실패한 예수님의 제자 중에 하나입니다. 우리가 생각할 때 위대한 베드로, 그 베드로야말로 최고의 제자일 것이다 라고 그러는데, I don't think so. 베드로는 아주 비겁하고 연약한 그런 사람이었습니다. 물론 이제 그 후에 그 바울이 구원받고 나서 베드로를 찾아가서 14일 동안 같이 두 사람이 이제 합숙을 하게 되는데, 아마 제자 훈련도 했을 거고, 예수님께로부터 받은, 그때 그 베드로가 예수님과 같이 다니면서 받았다는 것을 바울에게 완전히 전수를 해줘서 바울도 안 봤지만 베드로를 통해서 많은 것을 배웠을 거다라고 하는 추측을 우리가 갖게 해봅니다. 그때 그 15일 동안에 두 사람이 만나서 예수님에 관해서 대화를 나누고 그 순간은 우리가 상상만 해도 너무너무 좋았을 것 같아요. 한 사람은 바로 예수님을 믿어서 첫사랑에 불타고 있는 사람입니다. 이거 베드로 청년이지요. 죄송합니다. 바울이죠. 청년입니다. 근데 베드로는 예수님 살아계실 때 실패하고 나서 후회 가운데 예수님으로부터 용서를 받고 두 사람이 모였으니까 아주 아름다운 하늘나라의 이런 그 모습이 두 사람 가운데서 이어졌을 것 같아요. 베드로 전후서 기록했고 로마에서 순교를 했습니다. 베드로가 갈릴리 바다 출신이라고 그랬는데요. 여기 예수님이 활동하신 20개월 동안 활동하신 이제 가버나움이 여기 있고, 그다음에 베세다가 여기니까 베드로는 여기서 출신입니다. 그리고 이제 여기 적은 대로 전에 말씀드린 대로 이 갈릴리 바다는 직선 거리가 13마일이고요. 그다음에 긴 쪽으로 거리가 31마일이니까 31마일, 13마일. 그래서 여러분 오늘 아침에 자동차 타고 오시면서 그 달려온 거리 마일수를 생각해 보면 이 갈릴리 바다가 얼마나 사이즈가 큰가 하는 걸 알 수가 있는데, 중요한 거는 그 수면보다 바다의 높이보다 갈릴리 바다는 212피트가 더 낮습니다. 죄송합니다. 212m 그러니까 700피트가 더 낮습니다. 그래서 물이 항상 안으로 이렇게 흘러 들어가는 그런 이제 구조를 갖고 있지요. 그래서 말씀드렸던 대로 지금 베드로의 고향이 베세다 여기고, 그다음에 예수님은 가버나움에 활동하셨고, 예수님의 제자 11명은 이 근처에 나와 있는 사람들인데, 보시는 대로 뭐 막달라도 여기 있고 여러 가지 이제 여러분 귀에 익숙한 장소들이 있을 것입니다. 자, 이제 오늘 말씀을 시작하면 첫 구절에
이에 그들이 찬미하고 감람산으로 가니라 고 26절에 마가가 소개를 했습니다. 우리는 늘 성경을 읽을 때 찬미하고 갔구나. 그런데 한번 생각해 보십시다. 자, 지금 만찬을 통해서 아주 아름다운 충만한 하늘나라의 하느님의 은혜를 받았습니다. 그리고 예수님께서 베들레헴 예루살렘을 떠나서 이제 여기서 이제 유월절을 보냈지요. 그리고 예루살렘을 떠나셔서 여기가 이제 감람산인데, 감람산으로 가니라는 말은 이게 골고다를 지나가야 되는데 감람산까지 못 가고 골고다에서 이제 다음 주에 보면 기도를 하시게 되는데, 이때 떠나면서 제자들 마음 속에는 아주 충만한 하늘나라에 관한 그리움이 있었을 것입니다. 그런데요, 이분들이 이제 감람산으로 가면서 어떤 찬송을 했을까 하는 거죠. 새벽부터 우리 사랑하면서 그런 찬송했을 것 같습니까? 아니면 어떤 찬송을 했을 것 같습니까? 이 구약 성경의 모세는 이스라엘 백성들에게 유월절날 부르는 찬송을, 유월절날 부르는 찬양을 알려주셨는데, 그 찬양이 어떤 거냐면 시편 13편부터 시편 118편까지, 이거를 다른 말로 할렐 이렇게 부르고 할렐루야 하는 찬양의 그 제목들인데, 113편부터 118편까지 있는 시편을 이분들은 늘 유월절 그 제사를 지내고 나서 불렀습니다. 그러니까 이 제자들이 거기를 가면서 찬양을 부르니라 하는 말은 안 봤어도 틀림없이 시편 113편과 118편에 기록되어 있는 할렐이라는 찬양을 부르면서 갔을 것입니다. 가면서 예수님이 이제 아주 슬픈 말을 하십니다. 제자들에게 말씀하시기를 하나님께서 목자를 친다고 그랬는데 목자를 치면 양떼들이 다 사방으로 흩어질 거다 이렇게 말씀하셔서, 목자가 자기라 그러면 하나님께서 자기를 치시면 너희들이 다 흩어질 것이라 하는 비유의 말씀을 하시는데, 베드로가 그 말을 얼른 알아들었습니다. 그리고 하는 말이 다 버리지만 나는 안 버리겠습니다. 그러니까 이 사람들은 다 떠나간다고 하더라도 나는 안 떠나가겠습니다. 그렇게 말을 합니다. 그때 이제 베드로가 여러분이 아시는 대로 이 말을 하는데요. 예수께서 이르시되 내가 진실로 네게 베드로에게 이르노니 오늘 이 밤 닭이 2번 울기 전에 네가 3번 나를 부인하리라. 베드로가 힘있게 말하되 내가 주와 함께 죽을지언정 주를 부인하지 않겠나이다고 모든 제자도 이와 같이 말하니라. 베드로가 힘있게 한다 말은 스트롱하게 크게 말했습니다. 다 듣게 아마 했을 거예요. 12명의 가이들이 가고 있는데 그 제자들이 다 들을 수 있게 나는 절대 안 낳는다, 죽을지언정 안 가겠다고 큰 소리로 부인하지 않겠다고 이제 말을 하는 것이 베드로의 실수가 시작되는 장면입니다. 예수님께서 그럴 때 베드로에게 말씀하시기를 오늘 이 밤 닭이 2번 울기 전에 네가 3번 나를 부인할 거라고 정확하게 오늘 밤에 닭이 2번 울어야 되고 3번 네가 부인할 거라는 횟수까지 말했었습니다. 그러므로 예수님의 예언은 베드로의 부인은 시간과 그 상황과 환경까지 주시면서 정확한 거다. 그리고 멀지 않았다고 하는 것을 이제 말씀을 하셨습니다. 베드로 대답은 베드로가 지금 무슨 말을 하고 있는지 잘 몰라요. 자기가 얼마나 연약한 존재라고 하는 것을 잘 모르고 있습니다. 그러니까 내가 죽을지언정 주님을 안 버리겠습니다라고 큰 소리를 쳤고요. 그리고 그 큰 소리를 치는 바람에 그만 다른 11명의 제자들도 나도 안 버리겠다 아마 이렇게 따라서 한 것 같은데, 다른 제자들도 그렇게 부인하도록 그러니까 베드로처럼 실패하도록 유도를 한 이런 결과를 낳고 말았습니다. 이 말씀을 준비하면서 늘 이제 이런 생각을 해봅니다. 닭이 어디서 울었을까요? 지금 예루살렘에는 250만 명 이상의 사람들이 꽉 차 있습니다. 빈 방도 없고 빈 거리도 없고 빈 마당도 없고 그냥 꽉 팩하게 차 있어서 거기 이제 순례객들로 꽉 차 있는데, 더더군다나 지금 예수님이 모여있는 이 장소는 빌라도의 관정인데요.
그렇다고 보면 예루살렘이 수도이고 사람들로 꽉 차 있을 뿐만 아니라 닭 기르는 사람들이 근처에 어딘가에 있어야 닭이 울 텐데 어디서 닭이 울었을까라고 질문을 하면서 여러 곳을 찾았는데 아무도 닭이 어디서 울었다고 하는 것을 조사한 사람이 없더라고요. 그 다음에 또 하나, 이제 전에도 말씀드렸습니다만, 제가 이제 십자가를 공부를 하면서 예수님께서 지고 가신 저 십자가는 한 번 쓰고 버리는 디스포서블이냐, 한 사람 사용시키고 버리는 거냐, 안 그러면 이 십자가를 계속해서 제수들을 계속해서 거기다 달고 또 달았을 거냐 하는 문헌을 찾아보니까 거기도 정확한 사람이 없어요. 만일에 한 번 쓰고 버리는 십자가였다면 잘 다듬어지지 않은 걸 거고요. 계속해서 썼던 십자가라면 키 큰 사람, 키 작은 사람, 팔 긴 사람, 팔 짧은 사람, 그러니까 구멍이 많이 나 있을 거고 피가 여러 사람 피가 묻어 있을 거고 아주 흉측하고 무서운 거였을 텐데 아무도 거기 대답을 안 해줬더라고요. 그리고 여기 닭도 어디서 닭이 울었는지 대답한 사람이 없습니다. 몇 미터 밖에서 누구 집에서 닭이 울더라든지 어디에 가고 있는 수탉이 울었다든지 뭐 이런 기록이 없이 그냥 닭이 울었다 그러는데, 이게 하나님이 어떤 말씀을 하시고자 하는 것을 여러 명에게 주신 이 메시지의 힌트입니다. 예수님의 재판 이제 6번 받게 되는 거 아시죠? 은퇴한 대제사장 안나스, 그리고 그 현직 대제사장 가야바, 또 산헤드린 공회, 로마 총독 빌라도, 갈릴리 총독 헤롯, 다시 로마 총독 빌라도, 이렇게 해서 종교 재판 3번, 그리고 이제 그 정치적인 재판을 3번 받으시게 되는데요. 이 말씀을 이제 바로 점프에 들어가기보다 14장 58절에 이런 말씀이 나옵니다. 베드로가 예수를 멀찍이 따라 대제사장의 집들 안까지 들어가서 아랫 사람들과 함께 앉아 불을 쬐더라. 그러니까 예루살렘이 지금 높은 고지이기 때문에, 그리고 이때가 4월이기 때문에 아마 초봄에 추위가 있었을 것입니다. 밤에 온도가 갑자기 떨어지고 낮에는 이제 아주 덥고 이런 지역이니까 그래서 모닥불을 펴놨습니다. 그리고 베드로는 자기가 사랑하는 선생이 지금 저 앞에 잡혀가가지고 재판을 받는 동안에 모닥불가에 앉아서 그 불을 쬐고 있었습니다. 자, 모닥불가에 앉아서 불을 쬐고 있었으니까요, 아마 그 불빛이 얼굴에 비쳐서 얼굴색이 이제 불빛처럼 이렇게 변했을지 모릅니다. 너무 따뜻하니까요. 그러면서 뒤에는 이제 어두움이 될 거고 주위에 있는 사람도 정확하게 잘 안 보이는 상황에서 베드로는 불을 쬐고 있습니다. 지금 여기까지 올 때까지 베드로는 예수님과 돌아다니면서 다른 사람이 감히 할 수 없었던 많은 고백을 합니다. 이제 마태복음 16장에서는 천국 열쇠를 받게 되는 그런 과정에서 주는 그리스도시요 살아계신 하나님의 아들이시다라고 하는 아주 최고의 예수님 마음에 드는 고백을 하셨습니다. 그 다음에 요한복음 6장에서는 주여 영생의 말씀이 여기 계시오니 우리가 누구에게로 가겠습니까? 당신이 You are the best. 그러므로 다른 데로 갈 이유가 없습니다. 그리고 여기 이제 마가복음 14장에서는 주님, 내가 주님과 함께 죽을지언정 주를 부인하지는 않겠습니다. 이런 고백을 계속해서 해오고 있는데요. 그날 밤에 모닥불가에 이제 불을 쬐고 앉아있던 베드로는 대제사장의 여종이 너 그 사람하고 같이 다니는 건 내가 봤다 이렇게 말하니까 나는 너가 말하는 것도 알지도 못하고 이해도 못한다. 또 이제 자리를 옮겨서 문가로로 나왔는데 또 다른 여종이 너도 그 사람이다 라고 말하니까 아니라고 말합니다. 그리고 이제 얼마 후에 그 남자들이 보면서 너 그 옷 모양을 본다든지 액센트를 보니까 너 갈릴리 사람이다 이렇게 말했을 때 저주하면서 나는 이 사람을 모른다고 말합니다. 저주한단 말은요, 내 말이 틀리면 하나님이 나라에 벌을 해줘도 좋겠다고 하는 아주 무서운 그런 각오로 저주하면서 나는 예수님을 가리켜서 이 사람을 모른다고 말합니다. 그게 나하고 전혀 상관이 없는 사람이고 내 말이 틀리면 하나님이 나한테 벌을 준다고 해도 내가 달게 받겠다라고 하는 이런 이제 말을 베드로가 하고 말았습니다. 첫 번째 부인은 나는 내가 말하는 것이 무엇인지도 알지 못하고 깨닫지도 못하려고 했노라 그렇게 말합니다.
두 번째는 또 부인하더라라는 말을 마가는 기록하지 않았지만, 그러나 다른 복음서의 저자들 누가라든지 마태라든지 요한은 베드로가 예수님을 강하게 부인했다고 하는 것을 말합니다. 그리고 이제 마가는 여기에서 베드로가 저주하며 맹세하되 나는 너희가 말하는 이 사람을 알지 못하리라. 자기 선생입니다. 얼마 전까지 절대로 안 버리겠다고 약속했습니다. 영생의 말씀이 여기 계신데 내가 어디로 가겠습니까? 죽을지언정 주님을 모른다고는 안 하겠습니다. 그랬는데 아주 힘도 없는 사람들입니다. 보십시오. 제사장의 여종이니까요. 남자종도 아니고 여자종이니까 권력도 없고 힘도 없고 아무런 파워가 없는 사람입니다. 거기에서 베드로는 아니라고 말합니다. 또 다른 여종에게 아니라고 말합니다. 그리고 거기 모여있던 사람들에게 아니라고 말합니다. 베드로가 그날 밤에 왜 예수님을 모른다고 했을까? 성경에 모른다고 했으니까 모른다고 한 게 아니라 왜 그랬을까라고 질문을 하면서 이제 다음 말씀을 한번 보십시다. 여러분, 베드로가 왜 그 사랑하는 예수님, 내가 당신을 위해서 죽을지언정 버리지 않겠다고 말했던 그 예수님을 그날 밤에 순간적으로 버렸을까요? 저는 이렇게 생각을 합니다. 베드로는 그날 사탄에게 순간적으로 잡혀 있었습니다. 예수님도 공생애를 시작하기 맨 처음에 사탄에게 붙잡혀가서 3번 시험을 받으셨습니다. 광야를 가셔서 3번 시험을 받으신 걸 우리 너무 잘 압니다. 베드로는 예수 그리스도의 마지막 날 밤에 이 세 사람들 앞에서 테스트를 받았는데 3번 테스트를 받았는데 예수님은 He passed all three. 예수님은 셋 다 패스를 하셨는데 베드로는 훨씬 낮은 그레이드의 테스트를 셋 다 페일했습니다. 베드로는 사람들이 두려웠습니다. 하나님이 두려운 게 아니라 사람들이 두려웠습니다. 거기 있는 사람들이 무서웠던 거죠. 그리고 자만했습니다. 내가 그래도 이래봬도 베드로인데 3년 동안이나 내 같이 있었는데 라면서 자만해 있었는데 순간적으로 나락으로 떨어졌습니다. 그뿐만 아니라 그 전과 지금의 베드로는 전에는 예수님과 늘 함께 있었습니다. 지쳐 거리에 있었죠. 같이 먹고 같이 자고 같이 생활하고 같이 걷고 늘 같이 있었기 때문에 큰 소리 쳤는지 모르지만 이제 조금 디스턴스 거리 떨어지니까 이제는 예수님이 생각에서 멀어지기 시작을 한 겁니다. 마가가 전해주려고 하는 메시지는요, 바로 이런 것입니다. 자만하지 마십시오. 예수님과 잠시 떨어져 있으면 당신들도 넘어집니다. 사람 두려워하지 마십시오. 사탄이 항상 우는 사자처럼 당신들을 잡기 위해서, 당신들을 넘어지게 하기 위해서, 당신들을 유혹하기 위해서 늘 주변에 기다리고 있다고 하는 것을 우리에게 말해줍니다. 그 다음에 보면은요, 베드로는 시험을 받을 때, 다시 말씀드립니다. 베드로와 그리스도는 둘 다 시험을 받았는데 그리스도는 시험을 패스하고 베드로는 시험을 페일했습니다. 한 분은 3대3으로 이제 패스를 하셨죠. 그래서 승리를 하셨고 다른 한 사람은 페일을 하게 됩니다. 그 다음에 여기에서 베드로의 3번 부인하는 것과 닭이 2번 우는 관계에 대해서 한번 생각을 해보십시다. 성경의 모든 기록은 우리는 우연은 없다고 말합니다. 예수님이 하시는 모든 지상에서의 활동은 그분은 여호와시기 때문에, 하나님이시기 때문에 모든 것을 다 프로그램대로 컴퓨터에 자세하게 정확하게 틀림없이 정해져 있는 프로그램대로 세상에 와서 활동을 하셨는데요. 어떤 거는 미스테이크하고 어떤 거는 그냥 우연이 되고, 만일에 그렇다면 우리는 어떤 게 미스테이크고 어떤 것이 우연인지 모르기 때문에 어느 것을 진실로 믿어야 되고 어느 것을 진실이 아닌 걸로 버려야 되는지 구분이 안 가는 거지요. 예수님은 하나님이시기 때문에 그가 하시는 모든 일은 하나도 우연이 된 게 없습니다. 진실이 아닌 게 없는데, 그날 밤에 베드로가 예수님을 3번 부인하는 환경과 속도는요, 닭이 2번 울어야 되는 환경과 속도에 맞아떨어야 됩니다. 다시 말씀드려서 베드로가 이 여자들 앞에서 사람들 앞에서 예수님을 모른다고 부인했을 그 순간과 그 속도와 닭이
그 중간에 한 번씩 우러져는 속도가 딱 맞아야 예수님이 하신 말씀이 맞는 거지요. 닭이 먼저 주책 없이 2번 물어버리고 베드로가 나중에 3번 부인했다면 그것도 안 맞는 거잖아요. 그렇죠? 그래서 지금 나가는 우리에게 너희가 믿는 메시아는, 너희가 믿는 하나님의 아들 예수 그리스도는 이렇게 1점도 1핵도 틀림없이 우리의 구원을 이루시기 위해서 세상에 오신 메시아라고 우리에게 그 아름다운 메시지를 전해주고 있는 겁니다. 베드로의 3번 부인, 닭이 2번 우는 관계는 그가 하나님이라는 뜻입니다. 모닥불가의 베드로, 주변 인물 그 스피드, 그 속도, 그 물어보는 내용, 그리고 부인하는 그 상태는, 그리고 닭이 우는 닭 울음소리의 조화는 바로 예수 그리스도는 하나님이시다. 그가 한 예언은, 조금 전에 예언했던 그 예언의 그 주인공은 하나님이시기 때문에 어디서 닭이 울었는지 모릅니다. 누구 닭이 울었는지, 수탉이 울었는지, 암탉이 울었는지, 누구 닭이 울었는지 모르지만 그는 하나님이시다라고 말하고 있습니다. 아마 하나님께서 닭을 울게 하셨을 겁니다. 그리고 그 닭 소리를 다 사람들이, 베드로도 제자들도 듣게 하셨을 겁니다. 닭이 울었습니다. 사람이 마음대로 울리지 못하지요. 저건 시간이 되면 새벽을 알리는 이런 울음소리를 내는데, 그러니까 닭이 울었단 말은 로마 시간으로 말하면 이제부터 새날이다 하는 걸 말해줍니다. 예수 그리스도의 마지막 날이죠. 십자가에 못 박히는 바로 그 날입니다. 저 닭이 울면서 이제는 마지막 날이 시작됐다고 하는 어쩌면 빵발의 기상나팔이 될 수도 있는 울음이었습니다. 예수님이 3번 닭이 우니까 베드로를 내려다보시는 광경이죠. 내가 말한 게 맞지? 베드로는 창피해서 당신이 맞습니다 하는데 고개를 들 수가 없네요. 물론 어떤 사람이 풍자에서 그린 그림이겠습니다마는 예수님과 베드로의 눈이 마주쳤을 때 여러분은 어떤 느낌을 가졌을까요? 그리고 나서 베드로는 우리 본문에 의하면 슬피 울며 통곡을 했습니다. 그 순간, 잠깐 동안, 그 한두 시간 내가 그거를 놓치고 예수님을 부인했다고, 나는 이렇게 믿을 내가 못 된다고 아마 후회를 했을 것입니다. 누가복음에 보니까요, 그 순간을 누가가 이렇게 기록했습니다. 주께서 돌이켜 베드로를 보시니 베드로가 주의 말씀 곧 오늘 닭 울기 전에 내가 3번 나를 부인하라 하심이 생각나서 밖에 나가 심히 통곡하니라. 여기서 보니까 마가는 이 말씀을 기록을 안 했지만 누가는 주께서 돌이켜 베드로를 보시니, 베드로를 돌아봤습니다. 봐라, 맞았지? 닭 내가 울게 했고, 여자들한테 질문 내가 하게 했고, 타이밍, 시퀀스 정확하게 맞춰줬는데 맞았지. 그분은 하나님이십니다. 여러분, 우리를 구원하시는 예수 그리스도는 하나님이십니다. 그분이 우리에게 천지가 뒤집히는 아름다운 선언을 해주셨는데요, 누구든지 저를 믿으면 멸망치 않고 영원한 생명을 얻는다고 하셨고, 여러분이 그 예수 그리스도를 믿으시면 그 하나님의 약속대로 하늘나라에 영원한 그 나라에 가시게 됩니다. 이것을 우리는 복음이라고 말하지요. 그리고 이것을 이제 전하시기 위해서 많은 분들이 수고하고 애쓰고 이렇게 하시는데, 아마 오늘 오후에 우리 전사님께서, 우리 선교사님께서 이제 이 아름다운 그 전하는 방법을 쓰실 때 더 좋은 이런 기회가 되실 줄로 믿습니다. 그때 베드로의 눈이 맞으셨다면 베드로는 예수 그리스도의 고통을 봤을 거예요. 주여, 힘드시죠? 요 순간이 지나면서요, 몽둥이 내리치는 소리가 들립니다. 사람들이 뺨을 때리는 소리가 들리고 발길질을 하는 소리가 들리고 몸통을 치는 소리가 들리는데, 거기에 있는 그 로마 군인들이 너 때문에 우리가 휴일도 못 보내고 너 때문에 우리가 이 고생을 하고 네가 뭔데 우리를 이렇게 고생시키느냐고 이제 발길질을 하고 침을 뱉고 수염을 잡아 빼고 아니면 이제 몽둥이로 두들기는데요, 그 목소리가 베드로에게 들리기 시작을 했습니다. 그러면서 베드로는 자기가 같이 다니는 예수 그리스도의 그 음성을, 그 모습을 통해서 사랑과 용서의 눈빛을 받습니다. 이게 오늘 전하는 메시지입니다.
우리가 실패만 한다면요, 우리가 실패해서 넘어져서 예수님께서 너는 실패했으니까 안 되겠다, 너 지금까지 3년 반 동안이나 훈련시켰는데 하는 거 보니까 마지막에 그만 네가 하는 거 보니까 너는 안 되겠다 그러고 가위표 친다면요, 우리는 가위표 안 받을 사람 아무도 없습니다. 만일에 그렇게 해서 가위표 쳐서 버렸다면 성경에 있는 모든 제자들 한 사람도 살아남을 사람 없습니다. 성경에 나와 있는 선진들, 영웅들이라고 하는 사람들, 하나님이 그렇게 해서 가위표 쳤다면 여러분이 얘기해 보십시오. 누구 하나 완전한 사람이 없었습니다. 그런데 예수 그리스도는 베드로를 보시면서 사랑의 눈빛을 주셨습니다. 베드로가 어떻게 다시 회복할 수 있었을까요? 이게 제가 오늘 여러분과 함께 나누고 싶은 결론입니다. 먼저 베드로가 여러분에게 주시는, 우리들에게 주시는 교훈은요, 여러분, 예수님을 멀찌감치 따라다니면 실패합니다. 예수님을 가까이 하십시오. 예수님 예배당에 놔두고 잠깐 계세요, 일주일 후에 다시 오겠습니다 하고 가면 일주일 동안 실패합니다. 예수님이 집에 모셔놓고 다니면 여러분 밖에 나가서 실패합니다. 그래서 늘 함께 가십시오. 먹을 때도, 잘 때도, 생활할 때도, 친구 만날 때도, 직장에 일할 때도, 모든 7day, 24hour 늘 그분과 함께 생활하십시오. 그러면 실패하는 일이 줄어들 것입니다. 두 번째는요, 세상과 짝하면, 세상이 주는 따뜻한 불을 빼치면 이 불로가 누가 피웠습니까? 적들이 피웠습니다. 예수님을 잡아 없애려고 하는 적들이, 예수 그리스도를 어떻게 하면 세상에서 없애버리려고 하는, 지금 재판을 하고 있는 적들이 거기다가 불을 펴놨는데 그 적들이 피우는 모닥불가에 가니까요, 베드로는 아주 따뜻했습니다. 즐겼죠. 세상이 주는 것들은요, 저렇게 좋은 것 같지만, 그러나 예수 그리스도를 부인하기 쉽습니다. 달콤한 것 같지만, 따뜻한 온기는 우리에게 줄지 모르지만, 그러나 주를 부인하게 만듭니다. 세상이 주는 오락이요, 세상이 주는 어떤 그 시스템이, 아니면 친구들이, 그리스도를 멀리하는 하나님 밖에 있는 사람들이 주는 그런 것들이 주를 아주 쉽게 부인하게 만듭니다. 한번 보십시오. 우리 남자들이 쉽게 할 수 있는, 또 우리 여성들도 어쩌면 쉽게 넘어질 수 있는 세상과의 벗, 예수 그리스도와 함께 있을 때 이런 데서 이제 부인을 안 하게, 넘어지지 않게 그렇게 할 수 있지요. 또 하나는요, 자신의 힘과 능력에 의지하면 실패합니다. 베드로는 아마 자신 있을 거예요. 내가 3년 동안이나 따라다니면서, 3년 반이나 따라다니면서, 그리고 같은 동네에서 잘하고 너무너무 잘하는데 나는 부인 안 해. 부인 안 한 게 아니라 실패했죠. 자신의 능력에 의지했습니다. 마지막으로는 이것입니다. 여러분, 크로스포인트 성도 여러분, 실패하면 포기하지 마십시오. 여러분 넘어지셨으면, 여러분 잘못했으면, 여러분 실패하셨으면 거기서 끝난 게 아닙니다. 포기하지 마십시오. 나보십시오. 얼마나 큰 실패였습니까? 이보다 더 큰 창피, 이보다 더 큰 실패가 어디 있습니까? 그러나 그런 예수 그리스도는 3일 후에 부활하셔서 갈릴리 바닷가에서 나를 만나주시고 나에게 양을 맡겨주셨습니다. 뿐만 아니라 나에게 큰 사역을 맡겨주셔서 내가 이 위대한 일을 할 수 있었던 것은 내가 나 때문이 아니라, 내가 베드로 이 사람 때문이 아니라 나를 구원하신 예수 그리스도 하나님 아들 그분 때문에 내가 여기 왔습니다. 그러므로 실패하셨습니까? 넘어지셨습니까? 주를 모른다고 부인하셨습니까? 아니면 하나님의 이름에 해가 되는 잘못을 저지르셨습니까? 포기하지 마십시오. 그리고 말하기를 이렇게 말합니다. 나도 실패한 사람이었습니다. 나도 실패한 사람이었습니다. 그런데 하나님께서 다시 나를 붙잡아 주셔서 이렇게 위대한 사람으로 나를 만들어 주셨습니다. 오늘 우리 크리스마스 성도의 여러분 가운데서 과거에 아니면 현재에도 어떤 그리스도를 따라가는 하나님의 말씀 가운데 실패하고 넘어진 일이 있으시면요, 베드로에게 물어보십시오. 마가가 왜 이 부분에 베드로를 이렇게 부각을 시켜서 자세히 기록을 했습니까? 실패한 사람을 용서하시는 분은 하나님이십니다. 그리고 그 베드로를 받아주신 분은 예수 그리스도, 바로 그분이셨습니다. 그러므로
베드로의 실패가 하나님 앞에 회복된 것처럼 크로스포인트의 성도님들 가운데서 혹시 실패하신 분이 계시다면 이제 베드로처럼 다시 일어나서 실패가 끝이 아니다. 실패가 마지막이 아니다. 실패는 다시 일어나 주님에게로 갈 수 있는 기회를 만들어줬다고 생각하시고 다시 하나님 앞에 나오실 수 있기를 바랍니다. 용서 못할 죄 없다고 했습니다. 용서 못 받을 죄인 없다고 말씀하셨는데요. 죄 때문에 숨거나 죄 때문에 어둠 속으로 들어가 버렸다면, 만일에 그날 밤 베드로가 너무 창피해가지고 그냥 어둠 속으로 유다처럼 가버렸다면 그는 영원히 실패한 베드로인데, 그는 눈물을 흘리면서 다시 통곡하면서 다시 예수님에게 왔습니다. 그러니까 그 눈물 흘림이, 그 통곡이 예수님 앞에 잘못했다는 그 육신적인 감정의 표현이 바로 베드로를 제자리로 돌아오게 했습니다. 그러면서 우리에게 이제 베드로전서, 베드로후서 두 권의 책을 써주셨는데요. 베드로후서 3장 17절과 18절이 마지막 두 구절입니다. 제가 이 구절을 여러분에게 소개하기를 원하는 것은요, 여기 베드로의 마음이 담겨 있습니다. 그리고 우리들에게 주는 아주 soft and gentle, 부드럽고 아름다운 메시지가 들어있는데 이렇게 말했습니다. 그러므로 사랑하는 자들아, 내가 이것을 미리 알았은즉 무법한 자들의 미혹에 이끌려 너희가 굳센 데서 떨어질까 조심하라. 나도 떨어졌다. 나도 큰 소리 치다 떨어졌다. 조금 거리 두니까 떨어지더라. 조금 보잘것없는 사람들한테 내가 예수님을 부인했다. 떨어질까 삼가하라. 오직 우리 주 곧 구주 예수 그리스도의 은혜와 그를 아는 지식에서 자라가라. 스텝 바이 스텝 계속해서 그 영광 가운데 자라가라고 말합니다. 그러시면서 영광이 이제와 영원한 날까지 그에게 있을지어다. 왜냐하면 He is great, I am nothing. I am weak, so weak, terribly weak. I cannot understand myself, but He is strong and great. He has a power to forgive sins. 사랑하는 여러분, 오늘 이 마가가 준 메시지 다시 한번 새기시면서 우리 잠깐 기도를 하도록 하겠습니다. 기도하겠습니다.